Hello everyone. Ultra wet grinder unboxing చూపిస్తున్నాను ఈరోజు మీకు. లోపల కూడా ఉంటుంది. అమ్మ ఒకసారి అల్ట్రా పర్ఫెక్ట్ ప్లస్ వెట్ గ్రైండర్ ఇది. ఇందులో ఫీచర్స్ ఏంటంటే అదిగో ఆన్ బటన్ ఇచ్చారు అక్కడ, అది అండ్ టైమర్ పెట్టుకోవచ్చు. మన అప్ ఆరో డౌన్ ఆరో కూడా ఉన్నాయి మనకి ఇక్కడ. అండ్ ఇక్కడ చూస్తే లాక్ సిస్టమ్ కూడా ఉంది. ఇందులో పాత మోడల్ ఓల్డ్ మోడల్కి ఏంటంటే ఇట్లా లాక్ సిస్టమ్ ఏం లేదు. ఇంకా సేమ్ ఇదే రాళ్ళు స్టోన్స్ అయితే రెండే ఉన్నాయి. సేమ్ ఓల్డ్ మోడల్కి కూడా ఇవే ఫీచర్సే ఉన్నాయి, తేడా ఏం లేదు. అండ్ అదే లాక్ సిస్టమ్ అయితే ఉంది ఇందులో. అండ్ టైమర్ పెట్టుకోవచ్చు. మనకి 30 మినిట్స్ కావాలంటే 30 మినిట్స్, మనకి మన ఇష్టం అనమాట. అప్ టు 88 మినిట్స్ వరకు పెట్టచ్చు అప్ అండ్ డౌన్ ఆరోస్ యూజ్ చేసి. అంతే. ఓల్డ్ మోడల్లో అయితే సింగిల్ ఒక బటన్ ఆన్ చేయడానికి ఓన్లీ 1 బటన్ ఉండేది. దీనికి అక్కడ బ్లాక్ కలర్ది ఉంది చూసారా, అది లాక్ మోడల్. అది ఓల్డ్ మోడల్కి ఇలా లేదు లాక్ మోడల్. ఇది పర్ఫెక్ట్ ప్లస్కి లాక్ మోడల్ ఉంటుంది. అండ్ అలా క్లోజ్ చేయడానికి ఒక లిడ్ అయితే ఇచ్చారు మనకి. ఓల్డ్ మోడల్ కూడా లిడ్ అనేది ఉంటుంది. అండ్ వైర్ అనేది మనకు బాగానే పెద్దగానే వచ్చింది. మీకు ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేసుకోండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.